কিতা ইফজাল, কিতার লগে পুরা টিম জমাইলা, সারা তো আই গেছইন। খয়রুল ভাইয়ে সবরে জমানি লইছইন, এখন খয়রুল ভাই না আইলে তো কিছু বুঝা যার না। ও, তাইন মানে তুমারে মেসেজ দিছইন সারারে জমাইতে? জি অয়। আচ্ছা, আচ্ছা। তে তাইন আইছউক্কা, অপেক্ষা করি সারা। সবাই আইছে? জি। আচ্ছা। কিতা খবর, ভালা আছো সব? আলহামদুলিল্লাহ। ইনো কিতা হেমাবতী ওষুধ ওষুধ না পোলিও? আমি কইয়ার ইনো কিতা। আমরার সবর এক ফ্যান আরি, তাইন কাতার থাকইন। অখান থাকিয়া আতর ফাটাই দিছইন আমরার বিকে ফ্যামিলি সবর লাগিয়া। মাশাআল্লাহ। বরাক কণ্ঠ ফ্যামিলি। আমার কাছে ফাটাই দিয়া কইছইন যাতে আমি ভাগ করি সবরে দিলাইতাম পারি। তো আমি ইটা ভাগ করিয়া আনিলিছি, এখন সবরে জমাইলাম একটু, মানে আগে কই দিলে তো ইটার ইন্টারেস্ট যাইবো গিয়া। আচ্ছা। সব জমাইলাম, ওই জমাইয়া তুমার লগে আলোচনা করমু। তো এখন আমি মানে আমার কাতারর যে ভাইয়ে ইটা ফাটাইয়া দিছইন, তান পক্ষ থাকি আমি তুমার তান আতো একটা একটা করি তুলিয়া দিমু, তুমি তাইন অগুন গ্রহণ করতায়। ঠিক আছে। নাও, নাও। Thank you. তো আমি গাড়ি বাইরে কইয়া আব্দুল হকদার একটা দিলাইছি, তান একটু তাড়াহুড়া আছিল, দিয়ে যাবা। আচ্ছা। ইনো একটা আমার থাকছে, একটা লুকমানর আর একটা মোহিতর। মোটামুটি টিমর সবে পাইলিছইন। টিমর সবে পাইলিছইন। আর আরেকটা আছে আমরার বাড়ি মামুর, আচ্ছা। আর ইটাও রাখা আছে। এখন আমরার কাতারর যে ভাই ইটা ফাটাইয়া দিছইন, তান নাম অইলো সাদ্দাম হোসেন। আচ্ছা। তো তান উদ্দেশ্যে আমি কইমু, মানে, জাকারিয়া ভাইরে দুই চাইরটা কথা কওয়ার লাগি। আচ্ছা। আসসালামু আলাইকুম সাদ্দাম ভাই। তো পুরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া আপনারে এই গিফটটা দেওয়ার লগে আমরা সবরে thank you so very much. আর আপনে যেনও থাকইন, সুখে থাকইন, শান্তিতে থাকইন, আপনার ব্রাইট ফিউচার কামনা করি। আর মানে আমরা বরাক কণ্ঠরে যেরকম আপনারা আরও অনেক ভিউয়ার্স অকলে আমরারে প্রায় ইলা গিফট ফাটাইন, তো আমরা সম্ভব অয় না ইলা মানে ব্লগ বানাইয়া মানে আপনারার সামনে ইটা মানে প্রকাশ করার, অনেক সময় ব্যস্ততার কারণে আমরা ইয়ে করতে পারি না। তো যারার আপনারার মানে ভালোবাসা মহব্বতর কারণে আজকে আমরা বরাক কণ্ঠ যতখানো সাকসেস অইছে, যতখানো গেছে, সব আপনারার মানে দোয়া এবং আশীর্বাদ। আর আমরাও আপনারার মানে মনোরঞ্জনর লাগি আমরা চেষ্টা করমু যতটুকু পারি আমরা আপনাইন্তরে এন্টারটেইনমেন্ট করার লগে। আমরার অভিনেতা অকল সব আছইন ইখানো, আপনারারে ইয়ে করবা, আর আপনারাও আমরারে সহযোগিতা করবা। যেহেতু সাদ্দাম ভাই কাতার থাকইন, তো কাতারর হিকানোর regional language Arabic, তো এরাবিকে একটা সেন্টেন্স খালি সাদ্দাম ভাইরে কইমু, হাবিবি শুকরান জাজিলা বিশান হাজা হাদিয়া আতার। শুকরান। আচ্ছা, এখন আমরা তো আর বুঝছি না, এই আরবি ভাষার অর্থ বুঝছি না। এখন আমি মানে অনুরোধ করমু জাকারিয়া ভাইরে, ওটা বাংলা কিতা কইন, ওটা আমরারে তো বুঝাইয়া কও। এখন আমরার ভিউয়ার্সরা আপনে দোয়া দিলা না বদুয়া দিলা? আরবিতে ওটাও কইছি যেন friend, thank you so much, মানে গিফট দেওয়ার লগে আরি। ওটাও মানে জাস্ট আরবিতে খালি আমি ট্রান্সলেট করিয়া কইছি। আর সাদ্দাম ভাইয়ে যে আতর যেটা দিছইন, এটা ফ্লোরাল ফ্রেগ্রেন্স, অনেক ভালা ফ্রেগ্রেন্স, আমরার খুব ভালা, মানে যেটা জেনারেলি সবেও পছন্দ করইন, একদম mild sweet fragrance, খুব ভালা লাগছে এই ধরনর একটা মানে আতর দেওয়ার লগে। Thank you আবার সাদ্দাম ভাইরে। Thank you Saddam ভাই, আমরারে গিফটটা দিবার লাগিয়া, বরাক কণ্ঠ পুরা ফ্যামিলিরে। আপনে বরাক কণ্ঠ ফ্যামিলিরে দিল থাকি ভালা পাইন, তার লাগি আপনার মানে দিলো লাগার মতো একটা খুশবু আপনে গিফট করছইন, ধন্যবাদ আপনারে। ধন্যবাদ সাদ্দাম ভাইরে। অ্যাকচুয়ালি আমি আমার মানে ফেভারিট অইলো আতর বা সেন্ট, আমি খুব ভালা পাই। আর বিশেষ করি ইটা দেওয়ার লাগিয়া ধন্যবাদ আমার অন্তরর অন্তঃস্থল থাকি। তো ভাইরে কইয়ার খুব বেশি ভালা লাগছে আমরার মানে গিফটটা পাইয়া, মানে নিশ্চয় আপনে আমরারে মানে দিল থাকি ভালা পাইন, দিল থাকি ভালা পাওয়ার কারণে আমরারে গিফটটা করছইন। Thank you ভাই আপনারে। তো ভাইয়ে এই গিফটটা ফাটাইছইন কাতার থাকি, নিশ্চয়ই কুনু স্পেশাল জিনিস ফাটাইছইন। তো স্পেশাল জিনিস দিছইন, যেহেতু আমরারে অনেক ভালা পাইন, মায়া করইন, ওটার লাগি দিছইন স্পেশাল জিনিসটা আমরার গেছে ফাটাইয়া, এর লাগি আপনারে ধন্যবাদ। তো দেখিয়ার মোটামুটি প্রোগ্রাম শেষ অইতে অইতে দেখিয়ার আমরার লুকমানও আই গেছে। আমার দেরি অই গেছে, প্রোগ্রাম কিতা শেষ অই গেছে? না, প্রোগ্রাম শেষ অইছে না, প্রোগ্রাম থাকছে। কাতার থাকি আমরার এক ভাইয়ে, আমরার বরাক কণ্ঠর ফ্যান, তাইন আপনার লাগি একটা আতর ফাটাইছইন। বিশেষ করি মানে সবরে ওরকম একটা সবর আতো দেখরায় নি দেওয়া অইছে। তাইন একটা বড় শিশি ফাটাইছলা। ও আমার গুলা। একটা ডাব্বা ফাটাইছলা, ওটা থাকি আমি ভাগ করি করি সবরে দিছি, তুমার ভাগও। এখন তুমি তান উদ্দেশ্যে কিছু কওয়ার অইলে কইতে। আতর আমি পয়লা দেখিয়া মনো করছি এগু হেমোপ্যাথি কিচ্ছু, বাট যখন সেন্ট লইছি এগুর, বাহ, বহুত স্পেশাল এবং বহুত মজাদার একটা সেন্ট আরি। তো আতরর মেইন প্যাকেটটা আপনারা সাইডো ফটোত দেখতরা, আর আমরা মানুষ বেশ, ওটার লাগি ভাগ করার লাগি ছোট ছোট ডিবাত ভাগ করা অইছে। তো সবে পাইছো না নি আমরা? জি, পাইছি। ইনশাল্লাহ আমরা বহুত দিন যাইবো একটা। আর এগু শেষ অইতে অইতে আশা করি আরও কেমন আইতে পারে না নি? চলো, বহুত খুশি অইলাম ভাই, thank you. বিদেশ থাকি যখন মানুষ কেউ বাড়ির দিকে রওনা দেইন, তখন অনেক তাড়াহুড়া থাকে, অনেক জিনিস ভুলিয়া থাকি যায়। কিন্তু এত কিছুর পরে অত তাড়াহুড়ার মধ্যে দিয়া যে আমরা বরাক কণ্ঠ পুরা ফ্যামিলিরে যে তাইন মনো রাখছইন, স্মরণ করছইন বা আমরার লাগি আলাদা করি কিছু আনার চিন্তা করছইন, এর লাগি আমরা বরাক কণ্ঠ পরিবারর পক্ষে থাকি তানে অশেষ ধন্যবাদ জানাইয়ার। আর কথাটা মানে কইয়ার যেন যদি তাইন আমরার ইখানো কোনোদিন সম্ভব হয়, তাইলে আমরার অফিসো আইয়া আমরার লগে একবার যোগাযোগ করার লাগিয়া তার কাছে অনুরোধ রইল। ও কথা কইয়া আজকে মানে প্রোগ্রামটা ওখানো শেষ করা অইব।